폐쇄성 수면무호흡증이 발생하는 핵심 원인은 상기도 부근의 근육이 약화되어 있기 때문입니다. 따라서 상기도 부근 근육을 운동으로 강화시켜 주어야 합니다. 우리가 숨을 쉴 때 비강에서 인후두까지의 숨기를 상기도라고 합니다. 이 상기도 근육을 운동을 통해 강화시킬 수 있습니다. 외로투 호흡 운동은 모든 코골이, 무호흡증에 적용할 수 있는 개선 방법입니다. 특히 노화로 인해 근육 긴장도가 떨어진 노년층, 비만인 분들도 무호흡 예방 효과를 볼 수 있으며 여성 호르몬의 영향으로 상기도 근육 수축력이 떨어진 갱년기 여성들에게도 도움이 됩니다. 외로투 호흡 운동은 호흡에 저항을 가하는 저항호흡 방식과 따뜻한 수증기로 호흡하는 훈증호흡 방식을 결합한 호흡 운동이며 입과 코로 할 수 있습니다. 외로투 호흡 운동은 횡격막, 갈비사이근, 상기도 부근 근육 등 호흡에 관여하는 근육들을 강화합니다. 이러한 호흡 근육들이 강화되면 수면 중 기도가 좁아지거나 막히는 것을 방지하여 코골이 및 수면 무호흡증을 완화할 수 있습니다. 외로투 호흡 운동은 기도 주변 근육을 이완시키고 기도를 확장합니다. 이는 수면 중 기도가 좁아져 발생하는 코골이 및 수면 무호흡증 증상을 완화합니다. 외로투 호흡 운동은 입뿐 아니라 코로 호흡 운동을 할 수 있어서 코호흡이 촉진되고 발달됩니다. 코호흡 운동은 비강을 확장시키고 비강 내 습도를 조절하여 코막힘을 완화하고 원활한 호흡을 돕습니다. 코막힘은 코골이 및 수면 무호흡증의 주요 원인 중 하나이므로 이를 개선하면 증상 완화에 도움이 될 수 있습니다. 외로투 호흡 운동은 횡격막을 사용한 깊은 호흡을 유도합니다. 횡격막 호흡은 폐활량을 늘리고 깊은 수면을 촉진하여 수면의 질을 향상시키는 데 도움이 됩니다. 외로투 호흡 운동은 자율신경계를 안정시키고 스트레스를 줄이는 효과가 있습니다. 스트레스는 코골이 및 수면 무호흡증을 악화시키는 요인 중 하나이므로 스트레스 감소는 증상 완화에 도움이 될 수 있습니다.